วัสดีครับพี่น้องครับ พบกับช่องบ้านระเบิด Official ตอนนี้ก็เฮาขี่รถมาเมื่อคืนนี่ 4 ทุ่มเนาะ 4 ทุ่ม เฮาก็มานอนอยู่โคราช เอาเฮ็ดหน้าสวยๆ หน่อย ทำหน้าสวยๆ หน่อย เฮ็ดเป็นอยู่บ่ เฮานอนอยู่โคราชแล้วเฮาตื่นเที่ยง ตื่นเที่ยงเพื่อจะเดินทางต่อไปหมอชิต 2 ครับ มื้อนี้ครับ กินข้าวเติมพลังซะก่อน ตำบักหุ่งพี่น้อง ตำบักหุ่ง ยอดมาก อันนี้อยู่โคราชเด้นี่ สีคิ้ว สีคิ้ว สีคิ้วบ่ แม่น แม่น บ่เด้อ เอาแต่อยู่หัวสระ ฮะ เราจะออกจากโคราชเหรอ ว่า บอกง่ายแล้ว เริ่มเป็นหนัก กินข้าวนำกัน กินง่ายๆ ล่ะ นี่ยัง ฮะ แซ่บเนาะ แซ่บอยู่ เขากินเรื่องเที่ยงมาแล้ว เขาสิได้กินอีกมื้ออื่นยามแลง กินเทื่อเดียว แม่น ขอเทื่อเดียว เลี้ยงไง อยู่ไง กินไง แต่ว่าคนละเลี้ยงเนี่ย บ่แม่นเอาไปปลูกเป็นไว้อยู่หนองหญ้า คิดกินจั่งใดก็บ่ได้ มันขอน้ำนั่นกินบ่ได้ ครับ การเป็นอยู่ของผมกับน้องเบียร์สองคน เวลาไปงานเนาะ ก็จะประมาณนี้แหละ กินข้าวคาบเดียวเอาแล้ว กินข้าวคาบเดียว แล้วก็คือจบเลย ผมจะกินเวลานี้แหละ ไปฮอดหน้างานปุ๊บก็พากันนอนซะก่อน หรือ คันบ่เมื่อยอีหลีแล้วก็ถ่ายคลิป หมู่บ้านก็ได้กินข้าวคาบเดียว มื้อก่อนน่ะไปกินกับแม่ลุงอยู่หลังร้านแล้วก็แล้ว นั่นคือข้าวเช้าของเฮาเนี่ย มันคานอนหลาย มันหลงเวลาไหม แม่น เพราะเฮากินบ่เป็นเวลาเฮา มันก็เลยกินคาบเดียวไหม มันหลายบ่คักเลย หลาย ถ้าแม่นช่วงเทศกาลเนี่ยมันรถติดเด้ ติดยาวพอ ธรรมดาเนาะ ไอ้ช่วงขาขึ้นบ้านเฮานี่แหละ ครับ ขาลงก็บ่ปานใด ต่ำเลย บ่มีหม่องหุงข้าว มื้อใดหยุดยาวนี่ โอ้ บ่ต้องห่วง ขอไปหลายพี่น้อง กินไปนำ เว้าไปนำครับ กินข้าวบ่ค่อยหลายพี่น้อง ผมกับเบียร์เป็นคนกินข้าวแบบ คือจั่งดมเอานี่ และก็ขอบคุณเอฟซีนะครับ พ่อๆ แม่ๆ ที่ยังให้กำลังใจพวกเราสองคนเหมือนเดิมครับ จัดดีกว่า เผ็ดอยู่ ใส่ใบตูนให้มันหอม แต่ว่าลาวบ้านหมู่บ้านก็เอิ้นกะเพราเด้ เผ็ด แม่น แต่ว่าบ้านหนูเอิ้นอยู่ที่ไทย มาได้เอิ้น มาได้เอิ้นอิหยัง เออ ครับ บ้านหนูเอิ้นอยู่ที่ไทยนะ ผักอีตู่บ่ หรือเป็นโหระพาดิ บางหมู่บ้านเขาจะเอิ้นอีตู่ก็สิเป็นอีตู่ดีไหม แต่ว่าบ้านหนูสิเอิ้นอีตู่ไทยแล้วก็อีตู่ดีนะ บางบ้าน ลาวบางบ้านเอิ้นกะเพรา กะเพรา แต่ว่าบ้านหนูเหมือนอีตู่ไทย เออ รู้กัน คือหยัง บางหมู่บ้านเอิ้นตะไคร้ แต่ว่าบ้านหนูเอิ้นสิงไคเป็นจั่งซี้ เนี่ย อ๋อ เออ มันคือกันนะ เออ มันคือกัน เออ เอา คลิปนี้ไว้ส่ำนี้ล่ะพี่น้อง ต่อคลิปต่อไปครับ มากินข้าว กลายเป็นอยู่จั่งซี้ล่ะ บ่ได้หวือหวาคือบ้านคือเมืองเขา อยู่ตามกำลังเจ้าของนี่แหละ แม่นบ่ อ่ะ ขอบคุณพี่น้องที่สนับสนุนผู้ติดตามครับ ขอบคุณครับ สวัสดีครับ พ้อกันคลิปต่อไป สวัสดีครับ